ॐ नमः आद्यावै श्रीनुवत्स प्रवक्ष्यामि आद्या स्तोत्रं महाफलं यः पठेद सततं भक्त्या स एव विष्णुदुर्लभो मृत्यु व्याधिभयं तस्य नास्ति किञ्चित् कलयुगे अपुत्रो लभते पुत्रं त्रिपक्ष्यं श्रवणं यदि दौमाशो बन्धनान्मुक्तो विप्रवक्त्रात् सूतं यदि मृतवत्सा जीववत्सा षण्मासं श्रवणं यदि नौकायां संकटे युद्धे पठनाज्जायो माप्नुयात् लिखित्वा स्थापयेदो गृहे नाग्निचौरभयं कच्चित् राजस्थाने जयी नित्यं प्रसन्या सर्वदेवता ॐ ह्रीं ब्रह्मणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला इन्द्राणियमरवत्याम् अम्बिकावरुणालये यो मालाये कालरूपा कुबेरभुवने शुभा महानन्दाग्निकोणे च वायव्यां ह्रीववाहिनी नैरुत्यां रक्तदन्ता च वैश्यानां शूलधारिणी पाताले वैष्णवीरूपा सिंहले देवमोहिनी शुरसा चमनी दीपे लंकया भद्रकालिका रामेश्वरी सेतु वंदे विमला पुरुषोत्तमे विरजा उग्रदेशे च कामाख्या नीलपर्वते कालिका वंगदेशे च अयोध्यायां महेश्वरी वाराणस्यां मन्नपूर्णा गयाक्षेत्रे गयेश्वरी कुरुक्षेत्रे भद्रकाली व्रजे कात्यायनी परा द्वारकायां महामाया मथुरायां महेश्वरी क्षुदा त्वं सर्वभूतानां बला त्वं सागरस्यो च नवमी शुक्लपक्षस्य कृष्णस्य एकादशी परा दक्षस्य द्विता देवी दक्षयज्ञो विनाशिनी रामस्य जानकी त्वं हि रावणो ध्वंसकारिणी चण्डमुण्ड वधे देवी रक्तबीजो विनाशिनी निशुम्भो शुम्भमथुनी मधुकैटवघातिनी विष्णुभक्तिप्रदा दुर्गा सुखदा मक्षदा सदा अद्यास्तवं इमं पुण्यं जः पठेत् शततं नरः सर्वजारो भयं न स्यात् सर्वव्याधि विनाशं कोटितीर्थफलं तस्य लभते मातृसंशयो जयामचग्रतः पातु विजया पातु पृष्ठद नारायणी शीर्षदेशे सर्वाङ्गे सिंहवाहिनी शिवदूती उग्रचण्ड्या प्रत्यङ्गे परमेश्वरी विशालाक्षी महामाया कौमारी शङ्खिनी शिवा चक्रिणी जयदात्री च रणोमत्या रणप्रिया दुर्गा जयन्ती काली च भद्रकाली महोदरी नारसिंही च वाराही सिद्धिदात्री सुखप्रदा भयंकरी महारुद्री महाभयो विनाशिनी इति श्री ब्रह्मयामले ब्रह्म नारद संवादे श्री श्री आद्या स्तोत्रम समाप्तम् ओम नमः आद्यावै ओम नमः आद्यावै ओम नमः आद्यावै ओम शांति ओम शांति ओम शांति। दर्शक बंधु এখন শ্রী শ্রী আদ্যা স্তোত্রের বাংলা অনুবাদ আপনাদের কাছে বর্ণনা করব। ব্রহ্মা নারদমুনিকে বলিলেন, হে বৎস, মহাফলদায়িনী আদ্যা স্তোত্র এখন তোমাকে বলিব, শ্রবণ করো। যে ব্যক্তি ভাবপূর্বক ইহা পাঠ করে সে বিষ্ণুর প্রিয় হয়। এই কলিযুগে তাহার কিছুমাত্র মৃত্যু ও ব্যাধি ভয় থাকে না। অপুত্রা তিন পক্ষকাল ইহা শ্রবণ করিলে পুত্র লাভ করে। ব্রাহ্মণের মুখ হইতে দুই মাস এই স্তোত্র শ্রবণ করিলে সমস্ত বন্ধন থেকে মুক্তি হয়। ছয় মাস কাল এই স্তোত্র শ্রবণ করিলে মৃত বৎসা নারী জীববৎসা হয়। এই স্তোত্র পাঠ করিলে নৌকায়
সংকটে যুদ্ধে জয়লাভ হয়। এই স্তোত্র লিখিয়া গৃহে রাখিলে অগ্নি বা চোরের ভয় থাকে না, রাজস্থানে নিত্য জয়ী হয় এবং সর্ব দেবতা সন্তুষ্ট হয়। হে মাতো, তুমি ব্রহ্মলোকে ব্রহ্মাণী, বৈকুণ্ঠে সর্বমঙ্গলা, অমরাবতীতে ইন্দ্রাণী, বরুণালয়ে অম্বিকা, যমালয়ে কালরূপা, কুবের ভবনে শুভা, অগ্নিকোণে মহানন্দা, বায়ুকোণে মৃগবাহিনী, নৈঋতকোণে রক্তদন্তা, ঈশানকোণে শূলধারিণী, পাতালে বৈষ্ণবী রূপা, সিংহলে দেবমোহিনী, মণিদ্বীপে সুরসা, লঙ্কায় ভদ্রকালিকা, সেতুবন্ধে রামেশ্বরী, পুরুষোত্তমে বিমলা, উৎকলে বিরোজা, নীল পর্বতে কামাখ্যা, বঙ্গদেশে কালিকা, অযোধ্যায় মহেশ্বরী, বারাণসীতে মা অন্নপূর্ণা, গয়াক্ষেত্রে গয়েশ্বরী, কুরুক্ষেত্রে ভদ্রকালী, ব্রজে শ্রেষ্ঠা, কাত্যায়নী, দ্বারকায় মহামায়া, মথুরায় মাহেশ্বরী, তুমি সমস্ত জীবের ক্ষুদাস্বরূপা, সমুদ্রের বেলা তুমি শুক্লপক্ষের নবমী এবং কৃষ্ণপক্ষের একাদশী। হে দেবী, তুমি দক্ষের কন্যা, দক্ষযজ্ঞ বিনাশিনী, তুমি রামের রাবণ ধ্বংসকারিণী জানকী, তুমি চণ্ডমুণ্ড বধকারিণী দেবী, রক্তবীজ বিনাশিনী, নিশুম্ভ শুম্ভমথনী, মধু কৈটব ঘাতিনী, তুমি বিষ্ণু ভক্তিপ্রদা দুর্গা, সর্বদা শুক মোক্ষপ্রদায়িনী, জয়া আমার অগ্রভাগ রক্ষা করুন, বিজয়া পৃষ্ঠদেশ রক্ষা করুন, নারায়ণী মস্তকে রক্ষা করুন, সিংহবাহিনী সর্বাঙ্গে রক্ষা করুন, শিবদূতী উগ্রচণ্ডা পরমেশ্বরী, বিশালাক্ষী মহামায়া, কৌমারী শঙ্খিনী, শিবা চক্রিণী, জয়দাত্রী রণমত্তা রণপ্রিয়া, দুর্গা জয়ন্তী, কালী ভদ্রকালী, মহোদরী নারসিংহী, বারাহী সিদ্ধিদাত্রী সুখপ্রদা, ভয়ঙ্করী মহারৌদ্রী, মহাভয় বিনাশিনী, আমার প্রতি অঙ্গ রক্ষা করুন। ব্রহ্মজামলে ব্রহ্ম নারদ সংবাদে আদ্যাস্তোত্র সমাপ্ত। ওম নম আদ্যাবৈ, ওম নম আদ্যাবৈ, ওম নম আদ্যাবৈ, ওম শান্তি, ওম শান্তি, ওম শান্তি।